అయ్యో బాబోయ్! మన ఫార్మ్లోనే 2 హెన్స్ అమ్మేశాం బాస్. కస్టమర్ వచ్చి చెబుతున్నాడు, అన్నా 2 హెన్స్ ఎంత? నేను అన్నా, ఒక్కొక్కటి 2250 రూపాయలు. అతను షాక్ అయ్యాడు, ఏంటి అంత రేటా? అన్నా ఇవి సాధారణ హెన్స్ కావురా, వీటి పుట్టిన కాయగూరే పవర్ఫుల్. చివరికి 2 కలిపి 4500కి ఇచ్చేశాం. ఇప్పుడు మన ఫార్మ్లో హెన్స్ కంటే రేటు ఎక్కువ. స్టోరీలు బాస్. ఇది మన వీఆర్ హెన్ ఫార్మ్. లవ్ యూ అన్నా.